แต่ว่าอริยะเจ้า ผู้ได้สดับฟังธรรมแล้ว เข้าใจทุกสิ่งทุกอย่างที่มันผ่านมาล้วนแล้วเป็นเครื่องผ่าน เป็นแค่เครื่องอาศัยของร่างกายเท่านั้น ใจความคิดเฮาสิหมุนเข้าสู่พุทธธรรมสงฆ์ คิดถึงพระพุทธเจ้า คิดถึงพระธรรม คิดถึงพระสงฆ์ แล้วก็สิทรงอารมณ์อยู่ในสิ่งที่มันเป็นกุศล อย่างเช่นบุคคลใดก็ช่าง เมื่อยึดเอาหลักเดียว ถือเอาอันเดียว คืออานาปานสติ อยู่ในลมหายใจของเจ้าของเอง กับความรู้สึกตัวเองเนี่ย บ่มีสิ่งอื่นพึ่งได้นอกจากสิ่งนี้ มันสินิ่งอยู่กับมัน ใจสิขาด จิตสุดท้าย มันก็บ่ได้สนว่าใจสิขาดซะด้วยซ้ำไป มันสิรู้อยู่กับลมกับความรู้สึกเดียว อย่างน้อยๆ เป็นผู้ว่า แปลว่าผู้บ่กลับมาเกิดอีก คืออนาคามี คำว่าอนาคามี แปลว่าผู้ไม่กลับมายังโลกนี้อีก หมายถึงโลกมนุษย์นี่ หมายถึงกามาวจระนี่ โลกที่หมกมุ่นไปด้วยกาม ที่เอิ้นว่ากามาวจระ จั่งซั้นแหละ ส่วนพวกที่เป็นปุถุชน อาคาริกะ แปลว่าผู้ยังต้องกลับมาเวียนว่ายตายเกิดในขณะนี้ สิ่งที่สำคัญที่สุดในชีวิตเฮาคือธรรมะ อันเป็นอริยสัจเด้อ ทำความให้รู้แจ้งแทงตลอด ด้วยความเห็นเป็นอย่างดี สรุปลงที่หัวใจเจ้าของ ด้วยความเข้าใจ ด้วยความมั่นใจ ด้วยความตระหนักรู้ไปเลย เกิดเป็นทุกข์ สัตว์ทั้งหลายนี่ทุกข์ เพราะว่าความอยากได้ดีมีเป็นนะ ความเกิดนี่เป็นทุกข์ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องป่วย ต้องตาย พลัดพรากจากสิ่งที่รัก สาเหตุแห่งความเกิดทั้งหลายคือตัณหาและอุปาทาน ความอยากได้ดังใจในสิ่งทั้งหลายทั้งปวงที่ยึดเอาไว้ หนทางดับทุกข์มีอยู่ อริยมรรคมีองค์แปด และการดับทุกข์เพิ่นก็สอนไว้แล้ว อยู่กับลมโลด มันสิดับเองดอก นี่แหละ นี่คือสิ่งที่สำคัญที่สุดในชีวิตเฮา สำคัญยิ่งกว่าชีวิต คือธรรม มันจึงให้พวกเฮานี่ทำความเห็นให้มันรู้แจ้งแทงตลอด แล้วก็เข้าใจความหมายลงสรุปด้วยตนเองได้เลยว่านี่เป็นของจริง อริยสัจสี่ แต่ว่าเห็นรอยต่อแห่งความคิด เรียกว่าปฏิจจสมุปบาท ความคิดเป็นเหตุให้สัตว์ทั้งหลายเวียนว่ายตายเกิด ที่เขาไปยึดกับสิ่งนั้นสิ่งนี้ ปรุงแต่งอยากได้แบบนั้นแบบนี้ เฮาสิจับเอาตัดวงจรมันตรงใดตรงหนึ่งได้ทั้งนั้น